一帖撒羅尼迦第2章第1到第20節。 兄弟姊妹，你兜儕自家都知，𠊎兜儕來到你兜儕邊，毋會浪忒。你兜儕也知，𠊎兜儕吂來个時節，𠊎兜儕都先頂著欺負摎頂著險，在腓立比个地方邊。但係自家个上帝分𠊎兜儕有膽敢傳上帝个好消息分你兜儕，還落恁多人反對𠊎兜儕。𠊎兜儕傳个好消息，毋係愛帶人行毋正个路。𠊎兜儕無壞心思摎無僥人。上帝有試𠊎兜儕个心仔，所以上帝相信分𠊎兜儕傳這上帝个好消息。𠊎兜儕做這工作傳好消息，毋係愛搣人家歡喜，但係愛搣上帝歡喜，因為就係上帝試自家各人个心仔。你兜儕知，𠊎兜儕毋識嘴甜，講正話過仔𠊎兜儕毋係貪心个人。上帝恁知𠊎兜儕个心。𠊎兜儕也毋識駁你兜儕，也係別人講𠊎兜儕恁慶，還落𠊎兜儕耶穌救主派來个人。其實應該係講𠊎兜儕會麻煩著你兜儕，但係𠊎兜儕恁惜你兜儕，用恁樣个心，像一隻阿姆帶大厥細人。𠊎兜儕有恁大个愛對你，所以毋係單淨分你上帝个好消息，但係也分你𠊎兜儕个生命，因為𠊎兜儕恁惜你兜儕。你兜儕定著還記得，仰般𠊎兜儕傳上帝个好消息分你兜儕个時節，𠊎兜儕也做事做日做夜，因為毋愛你兜負責摎擔𠊎兜儕个所費。過仔𠊎兜儕摎你兜就係相信上帝个人，共下个時節，𠊎兜儕恁順上帝，恁針對你兜儕，摎無有做毋著个事情。對這事情，你兜儕過个上帝就係𠊎兜儕个證明。你兜知仰般𠊎兜儕對你兜每隻人，像一隻阿爸對厥細人。𠊎兜儕恬教化你，過仔恁希望摎恁要求你兜儕曉生到照上帝愛个，因為就係上帝喊你兜儕入上帝个國家仔，所以你兜儕曉摎上帝共下享福，在上帝个國家。就係因為恁樣，𠊎兜儕恬感謝上帝，因為你兜有得著个上帝个好消息，𠊎兜儕傳分你个。你兜儕愛聽摎接受，過仔相信个好消息，毋係人講出个消息，但係真實係打上帝來个消息。就係該上帝个好消息，有權在你兜儕个心愛相信上帝个。兄弟姊妹，你兜儕分你自家个帖撒羅尼迦人欺負，這你兜儕擔个苦衷，也像該兜信上帝个人，就係信耶穌救主个人，在猶太个地方邊仔。該兜猶太人也分佢自家个耶和華人欺負。該兜耶和華人就係往擺殺死傳上帝話个人仔。該兜耶和華人也殺死耶穌摎欺負𠊎兜儕。該兜人淨反對攏總人，過仔搣上帝恁激心。因為該兜人毋肯𠊎兜儕傳上帝个好消息，摎牽帶毋係耶和華人得著上帝个得救。就係因為恁樣，該兜耶和華人做出个罪，緊加多摎較多仔，所以今下上帝真實恁壓該兜人。兄弟姊妹，打一開頭𠊎兜儕摎你兜暫時離開个時節，𠊎兜儕都恁心焦，摎恁愛去看你兜儕。但係還落恁遠無相遇 𠊎兜儕个心恁近㧯你兜儕，𠊎兜儕恁愛去覕你兜儕。𠊎保羅有幾下下愛去你兜儕片，但係魔鬼頭恬搣𠊎兜儕變毋成去。係講耶穌就係自家个主，第二擺還倒轉來，真實在耶穌个面前，你兜儕就係𠊎兜儕个希望。在耶穌个面前，𠊎兜儕會得到敬重，㧯會有恁大个歡喜，就係因為有你兜儕。真實𠊎兜儕會得到敬重，㧯會有恁大个歡喜，就係因為有你兜儕。